য়ারির বকচা প্রবন্ধ ঔহানাত্ত পুরি মি য়ারি শৌ আহান। বৈশাখর রাতি আহান। আজি বৈশাখ মাহার 13 তারিখ। গেলগা কালি হাকহান মেঘালা মেঘেলি করেসিল, বৌবরণ দেনার অংতা করেসিল, তবে না দেসে। আজি কিন্তু বৌবরণর প্রলয় চলেসে। দিনহান হাবি মেঘালা মেঘেলি, মেঘর দাবদা ফালদি গুরগার চলিয়া আসিলগ। এরে সেন্দাহান খানি লিতনিয়ে প্রকৃতির তাণ্ডব নৃত্যহান আরম্ভ অইলতা। কানর পর্দা ফাটিয়া দিন গুজুরের, আহিমাম করিয়া দৌ জিলকার, এগদৌ রাতিহান। কালা মেঘর সানিহানে দুনিয়াহান আধারগ করেসে। অজিরন হু হুবৌ, কান ফাটা রহন বারো আহিমাম করা জিলকানির হাদিত খিড়কি মুকিয়া দুয়াদে চানাউ মোরতা নিয়াম ডর লাগের পারা। রাতিহানৌ বাক্কা ডিলইল। 11টার চুয়া বাজিলগা। ঔতার গজে গরে আগৌ নেই। নীলিমার বিয়াত হাবিহান গেসিগা। এবাকাউ গরে আঞ্চিল নাসে। আগদে দুয়াবারার বৌবরণর রহন, লগে হাদি হাদি দিন জিলকেয়া গুজুরানি, বারো আরাক আগদে গর গর টিনর চালর গজে বরণর বাড়ির রং তরং রহন। এতা কিতা হাবিয়ে মোরতা অসহ্য ওয়াইচিলাহান লাগিয়া আহের। গরে ভিতরে আকখুলাগই থানা এহান জবর বিতিকিচ্ছাহান লাগিল। মনেহানাত মোরতা উমাহিজা ভাপাহানে ইয়াম ছটফটাহান অনা করল। পেইরা গরগ হাবিগৌ আধারগ অইল, বিজুলি বাতি হাবি নিবিল, মোমবাতি আগ মি লাগানির সালে বুলিয়া বিসারতেগা নুয়া জিয়াসলাইর খেইপক খরিকাউ খরচ করলু। লমইতেগা টেবিলহানার তলেত্ত মোমর তুপাহান পেয়া তারে নুয়া জীবনাহান দান করানিয়ে প্রতিদানে তা তার নুয়া মিঙালহানলো গরগ হাবিগ পোহর করে দিল। হুই, উমাহিজা আগত থানাহান পারা অসে। মোরতা গর ভিতরেগত কিতা করতু, কিতা না করতু, খালকরিয়া কিংকর্তব্যবিমূঢ় অপরলুয়া। ক্রিং, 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 ক্রিং। খানিপারা তাপথাইয়া বহিং বুলতেই টেলিফোনহান রহানি অকরল। মোরতা মনহান ইয়াম উমাহিজা ফাপ আগত থাইলু পারা, মনে মনে কান্থিহানে না দরিং বুলৌরি, কিন্তু খাংকরে নুয়ারিয়া গিয়া রিসিভারগ দরলুগা আচানকহান। রিসিভার কানহানাত দিতেই জেলাগর নারগ আয়া কানর পর্দাহানিত বাড়ি দিলগা। নারগত চিনলু শান্তর মালক। তেইর নারগই বাগার, তেইর যে তেইরতা কাদিং কাদিং বাপ আহান অসে। কথা মাততে মাতে নুয়ারিরি, বাক্কা কতহান পিহেদে কোনো মতে হগ্গ সামালিয়া মাতল, সুশান্ত হাসপাতালে। হা, কিতাইয়া? মি আংকরলু। এক্সি, আর মাতে নুয়ারল। মিকুপ আহানৌ বাসিয়া থানা নাইল, ফিজেত ছিলকরানির সময়র কুরাং, লগে লগে ইমে সাত্তিও আগ দরিয়া, কোনো মতে হুদ্দা মুরগ গুরিয়া, বৌবরণ দিল জিকানির হাদিয়েদে ছুটিয়া গেলু হাসপাতালে। ইমার্জেন্সি রুমগত চকি শৌহানাত থসিতারে, মালক কাদাহানাত বইয়া আসে। আহি যুগলেত্ত তেই জিরন নেই, নিস্তে আসে আহির পানি। ঘটনাহানর গুরিও খালকরিয়া হারপা নুয়ারলু। কারাংতে আংকরতু, মালক ছাড়া আরতা আগৌ নেই। তেইর থতাহানাত্ত না নিকুলের কোনো টু শব্দ। কুং বেদেও কারৌ বেদে তেইরতা লক্ষ্য নেই। পুতকরে চেয়া চেয়া আহির পানিলো বুকগ চিচ্চুপা করে নিরিয়া। চাউরি হানতে সুশান্তর গাড়িগর কোনো জাগা বাদ নেই। হাবিগো ব্যান্ডেজ করেসি আহি থইয়া। দোলা ব্যান্ডেজহানর মা না দেহৌরি মি, রাঙা রং না লাগাসে ফামাহান। অস্থির মনহানলো ছটফটাহানাত থাইলু মোরতা। মনেহানাত হুদ্দা কথাহান বারে বারে আহের, কিতা অইয়া, কিসাদে, কিহান অইয়া। পেইরাক মালকে রৌ মেলিয়া কাদানি অকরল। পুতকর মেইথংহানাদে ফাংশানেই মিল্লেং নঙিয়া। কর্তব্য কামে আসিলা ডাক্তার, নার্স আয়া পুলইলাগা। তানু তানু নিজর নিজর যেতা যেতা করণীয় কামর দায়িত্ব পালন করিয়া খানি পিছেদে গেলাগা। পিহেদে ডাক্তার আগরাংত আংকরিয়া হারপেইলু যে তা কিতার নিগুড় চিন্তাহান করতে করতে এমনু বিভোর অইয়া পথগদে আটেসে, একদম বেহুশ। উপেই ট্যাক্সি আহানে ধাক্কা দিয়া তার গজেদে কাইয়া গেছেগা। মোরতা আর ইয়াম সময় না লাগিল সুশান্তর চিন্তার কারণহান হারপেইতে। তার এ ঘটনার গুরিয়ত হাব্বি কথা, তার আগেকার পুরানা স্মৃতির কথা হাবি আকিহান আকিহান করে মোর মানস নয়নে বাহানি অকরল। লিলিমার লগে তার বানা নুংসি প্রেম আজি নাগই, হৌ কনাকেত্ত পুরি চলিয়া আহেরহান। বয়স তথা সময় স্তরে ভেদে তানুর দিয়গির বানা নুংসি প্রেম নানান টেংঠা ধরে ধরে আয়া লমইতেগা। পবিত্র যৌবন স্তরে আয়া তানুর এরে বানা নুংসি বাধ্য করল চিনা পাতানির ওয়াশাক লইতে। দিয়গির বানার টান এমনও নিগূঢ় বারো কাদা আছিল বুললে খালকরলে আমারতা পেয়া হৃদি মুজুরে। কিন্তু মান জবর অনুতাপর কথাহান, ইচুদিনর বানা নুংসি প্রেম সম্পর্ক বারো চিরসংকল্পর শিকল গাছ নিকুবে ছিড়িয়া বাজিয়া গুড়া করিয়া নীলিমাই গেইলগা বিয়া করিয়া দূরের অচিন আরাক আগরাং। সামান্য ধন পয়সার লোভে লালসে বারো মোহে ইচুদিনকার পরল কাছে আশা থৌরাং, ভরসা থৌরাং হাবি অয়া গেলগা ধূলিসাৎ। এসাদে বিশ্বাসঘাতকতার কথা আগে কুঙ্গইতে খালকরেছিল? কুঙ্গইতে খালকরেছিল এসাদে মর্মাহত ঘটনার য়ারি? মনে পড়ের তানুর স্কুল কলেজর য়ারি। শ্রেণীহানাত আকতাইয়া তামকরলা, আকতাইয়া গেলাগা, আকতাইয়া আইলা। কততা য়ারি পরি দিলা, ফাগি ফারাং করলা, তর্ক করলা, এসাদে করে আরতাও কততা কিতা। খাংতা খাং লাগিয়া মিউ ফালহানলো কুঠাগত হমেইলুগা মালকর পেইরাক কাদানির রৌহান হুনিয়া। মালকে পুতকরে তল করিয়া ডাহে ডাহে উরফালি দিয়া কাদানি থেমেছে। ডাক্তার নার্স আয়াও কোনো কামে না লাগলা। নিষ্ফল তানুর চেষ্টা। পুলসি মানুর আহিত্ত নিরানি অকরল সমবেদনার আহির পানি। মোরতা আর সহ্য নাই। কুঠাগর ভিতরে থানার ঠুনিংসা বেলা বেলা কুঠাগত্ত নিকুলিয়া গুয়াদে মাংকলহানাত পারাহান দিতে গোয়াগর কা কা রহনহান আয়া বাড়ি দিলগা মোর কানর পর্দাহানাত। নমস্কার।